জাহার ভাই, গত হালিয়া রাতিয়া আঁরার অফিসত আইস্যিল দে, অনর রাতিয়া। সিএসআর গাড়ি লই আইস্যে, কিয়ে ন দেখে। এরপরও মানে কি হাওয়ার মাধ্যমে এটা আগাগোড়া অই গিয়ে, মুজাহার ভাই আইস্যে। কিভাবে সম্ভব? রাতিয়া হনউগ্গো ছবি তুলে, রাতিয়া হনউগ্গো সেলফি তুললে। মানে গেটর বাইরে আঁই বেগর লাগি তো। তো এই হনউগ্গো ছবি তুলি মানে এই এলাকার। একজন তো জানি গিয়ে, আর মানে জানি গিয়ে। তো অনর এত এত ভক্ত, মানে আঁরে এরে মেসেঞ্জার ফানি ফেলার, মেসেঞ্জার তো মানে কি মুজাহার ভাই আইস্যে, মুজাহার ভাই আইস্যে। মানে এই অবস্থা, মানে এত জনপ্রিয়তা কিভাবে সম্ভব? আর যদি আঁরারে এক্কা না, ইয়ান মানুষে গরি দিয়ে। আঁই হাজ গইজ্জি। জি। আঁই হাজ গইজ্জি, ইয়ান মানুষে গরি দিয়ে। দেন, তোঁয়ারার এক্কান ভিডিও চাই দিয়ে, রোহিঙ্গা ক্যাম্পত গিয়ে দে। এডে বউগুনে ছিরি হাই ফেলার, হিন্দি ছবি তুলের, হিন্দি ছবি তুলের। আসলে দেখতে ভালো লাগে জিনিসগান। তো, এইল্লাই, আঁই হাজ গরি গিয়ে মানুষে আল্লাহ হাজ গইজ্জে। তোঁয়ারাও তাহলে মনে গরন, বহুত সময় তো মনে গরন অনেক ব্যস্ত থাকন, ডিপ্রেশন থাকন। এই সময় এই যদি মানুষে যদি এভাবে বিরক্ত করে, তখন অনে কিরকম ফিল গরন? খুব, মানে একজন আঁই একটু হই, আঁই মেডিকেলত, আঁই গিয়ে দে ক্যান্সার উগ্গো পেশেন্টর আঁর আত্মীয় 20,000 গরি টিয়া দিবার লাগি। এডে আঁরে হদ্দে যাই বাইরে সেলফি তুলিবার লাগি। মাথা হারাফ অই ন যাবে? আঁর নিকট আত্মীয়, আঁই 20,000 টিয়া দিবার লাগি, এদে কিল্লাই? এই অবস্থা হারাফ দে। অবস্থা হারাফ, আঁই এতার লাগি। চিটাং মেডিকেলর মাঝে, এডে হদ্দে ভাই এক্কান সেলফি তুলি। আসলে ওর দিক থেকে ও ঠিক। হ্যাঁ। ও আঁরে জীবনত প্রথমবার দেইক্যে, ও আর দেখিবো কিনা সন্দেহ। সন্দেহ। ঠিক আছে? সুযোগ ফাই দে, সুযোগ ফাই দে, ছবি তুলে। হ্যাঁ। এখন আঁই হন সিচুয়েশনত আছি, আঁই উগ্গো পেশেন্টরে চাইতে আইস্যি, তা আঁই বললো, আঁই এইল্লা গরি, মানে, ভালা গরি হতা ন হই। এই নয় যে ঝাড়ি মাইজ্জি বা এইল্লা কিছু নয়। তো এই, মানে, ইয়ান এখনো মনত ফরে, তো ইয়ার ফর তো চিন্তা গইজ্জি যে না, আঁরার লয় আসলে এন হতুন মাইনষর লয় দেখা অইবো দে, যে মাইনষর লয় আঁরা একবার, ওই, মানে, পুরো জীবন মিলে একবার দেখা অইবো দে। ইতার লয় যদি আঁই ভালা গরি হতা ন হই, সুন্দর গরি হতা ন হই, বা তইলে পরবর্তীতে আঁরার মন হারাফ থাকে, মানে, মন হারাফ থাকে। আঁই তো লাস্ট মানে কি হারনে আঁই তো হারাফ ব্যবহার গরিলাম, মানে, হনো হারন ছাড়াই। এতল্লা চেষ্টা গরি দে, কিছু গরি ন ফাইলে উগ্গো হাসি মুখে উগ্গো হ্যান্ডশেক গরিবার লাগি। এ দূরা, মানে, মাথাত সবসময় খেয়াল রাখি দে, মানে, ইতাল্লা হয়তো আঁর শেষ দেখা। ইতাল্লা আঁর শেষ দেখা, এতল্লাই মোটামুটি। ইয়ান মানি লই, যে অবস্থা থাকি না কেন, উগ্গো হ্যান্ডশেক গরি, বাস দি, এদ্দুর। এরিম্মা কক্সবাজার আঁই এক্কান হসপিটালর মাঝে ভর্তি আছিলাম একবার, রাতিয়া থাকি গেলাম বই, অনর সকালে এক্কান হোটেলো যাই আঁই দাঁত মাজির, দাঁত মানে এডে মুখত টুখত সাবান আছে, দাঁত মাজির, মানে আঁই খুব সদর অবস্থা, 4-5 দিন পর্যন্ত আঁই হসপিটালে। এডে হতা হতা ডাইরেক্ট সরাসরি রাইত তুমি ভাই, আঁই তো ভাই, আমরা তো হই একবার মানে কি, আঁই ফ্রেশ অই পর্যন্ত সময় অই গেল একটা। এখন এখানে জয়েন করবে রিয়াদ ভাই, রিয়াদ ভাই চলে আসেন। এখন আমাদের মাঝে বক্তব্য দিবে তো এখন হচ্ছে রিয়াদ ভাই। এই, এখানে হলতে ক্যামেরার সামনে হ্যান্ডশেক করো। ইনা হই দি যায় আবার। এই হলতে রিয়েল, হ্যাঁ, রিয়েল তো রিয়েল। মানে সে ক্যামেরার বাইরে একরকম, ক্যামেরার ভিতরে আরেক রকম। না, আমরা তো হ্যান্ডশেক আগে করছি, এবার কি বলছি, ক্যামেরার সামনে হ্যান্ডশেক। আচ্ছা, যাই হোক। ওই গতবারর মাঝে, গতবার যে তো অনর দেখা অইয়ে, তখন আঁই তো অনর ছবি পোস্ট গইজ্জি যে অনর সিএসআর গাড়িয়ান ভালা লাগে হই। অনে হইয়ন চট্টগ্রাম আইলে যে বুঝলে। এই তো সিএসআর গাড়িয়ান লাগে, সরি, আর দুজন কই? এই গাড়ি তো নেই। এই গাড়ির পরে আরো পাঁচজন মানুষ আছে, পাঁচজন মানুষ হড় যায়, ক্যাং করে যায়। পাঁচজন মানুষ, আর তিনটা বাইক দাও। আরো তিনটা বাইক দাও। আরো তিনটা বাইক দিলে। আচ্ছা, অনর তো হনো সময় কল্পনা আছিল নে, মানে, এই লেখান পরিস্থিতি আইবো, ওই লেখান পজিশনর মাঝে অনে যাইবান। হ্যাঁ, অনে এইল্লা দামি গাড়ি, দামি মোবাইল, মানে, এ ধরনর পজিশনর মাঝে আইবান। Luxurious life. Luxurious life. মানে, এইল্লা হনো চিন্তা ভাবনা তো, ইয়াত্তু 5 বছর আগে। আঁর হাম আছিল দে ভিডিও বানন, আর আঁই ভিডিও বানাই, আঁর হাম অইল দে ইয়ান, আঁই ইয়ান, ইয়ানে গরি, এখনো ইয়ানে গরি। হড়ে লই যাই, ইয়ান অইল দে আল্লাহর ব্যাপার। আল্লাহ আঁরে হড়ে লই যাবে, ইয়ান অইল দে ওর ব্যাপার। উপরওয়ালা ওর ব্যাপার। এখন আঁর হাম অইল দে হাজ গরন, ওই মানুষর লয় চিটিং বাটপারি ন গরি তেল্লে মোটামুটি। সৎ নিয়ত লই চলি যায়। এদ্দুর, আর কিছু নাই।